หลังจากผ่าตัดมาค่ะพี่น้อง สาวอิมก็พักฟื้นมาบ่แม่นสิ 10 มื้อแล้วบ่ค่ะ รู้สึกว่าเจ้าของก็แข็งแรงดี บ่เจ็บบ่ปวดหม่องใดแล้วพี่น้อง ขึ้นมาเบิ่งสวนมันก็งามงามค่ะ เหลือสวนนี่สวนสุดท้ายที่สาวอิมยังบ่ทันได้ฉีดยาฆ่าหญ้ารอบสองค่ะ สวนตาปุนมาสวนค่ะพี่น้อง สวนยายปุนยายติ๋ม ให้ตาปุนขับรถมาให้พี่น้อง สาวอิมอยากฉีดยาฆ่าหญ้าค่ะ ฉีดสวนนี่เสร็จแล้วก็แล้วแหละพี่น้อง บางคนก็สิถามนะว่าคือให้พ่อขับรถมาให้พี่น้อง รถมันใส่เกียร์ถอยบ่ได้ สาวอิมนี่ล่ะใส่บ่ได้ค่ะ หาเทื่อขับมาผู้เดียวมาเจอก้อนหินใหญ่อยู่ในป่าอยู่ในสวน เฮ็ดจั่งใดสิถอยได้ซั่นพี่น้อง ก็เลยได้รบกวนตาปุนนี่แหละค่ะ ขับรถขึ้นมาให้ มีแต่ตาปุนเข้าเกียร์ถอยได้พี่น้อง รถคันนี้ก็เลยให้ตาปุนขับมาให้ค่ะ คันแม่นว่าลาวบ่ขับมาให้ก็สิให้สาวอิมเที่ยวลงมาเอาน้ำทีละถัง อยู่ห้วยมันก็ไกลเด้อพี่น้อง ขี่มอไซค์ก็ลำบากพี่น้องเอ้ย ห้วยหม่องนี้เขาเอิ้นว่าห้วยใหญ่ค่ะพี่น้อง น้ำใสไหลเย็นตลอดทั้งปีบ่แห้งค่ะ เพิ่นสิไหลไปรวมกันกับลำน้ำพุง สาวอิมมารับจ้างลอกปอสมัยแต่กี้ เพิ่นก็สิเอาปอเป็นมัดๆนี่ล่ะพี่น้อง มาแช่น้ำอยู่ในห้วยใหญ่นี่ล่ะค่ะ แล้วก็พากันมารับจ้างลอกพี่น้อง เว้ามาก็คือความเก่าความหลังเนาะ คุมื้อนี้มันก็แปลนกว่าเก่าแล้วค่ะ สมัยคุมื้อนี้ก็เป็นสวนยางพาราและก็สวนมันสำปะหลังพี่น้อง แทบสิบ่มีสวนปอคือแต่เก่าแล้วค่ะ สาวอิมมาฮอดก็ผสมยาเลยค่ะพี่น้อง มื้อนี้ขอเป็นคุณหมอสักมื้อหนึ่งค่ะ อัตราส่วนหนึ่งปลากระป๋องเคิ่งก็ประมาณ 250 มิลค่ะพี่น้อง ต่อน้ำ 16 ลิตร ก่อนสิไปฉีด เดี๋ยวสาวอิมสิมาเปิดพัดลมไว้ให้ตาปุนกับยายติ๋มก่อนค่ะ ตั้งแต่ได้พัดลมโซลาร์เซลล์ตัวนี้พี่น้อง สะดวกสบายง่ายกว่ากันขึ้นเยอะค่ะ หัวพัดลมมีห้าใบพัดค่ะพี่น้อง ขนาด 15 นิ้วค่ะ ชาร์จกับไฟบ้านก็ได้ค่ะ มีหัวอะแดปเตอร์มาให้ค่ะ คันแม่นอยู่ไฮ่อยู่นาเฮาก็ชาร์จกับแผงโซลาร์เซลล์พี่น้อง สามารถที่สิตั้งซ้ายหรือบ่ซ้ายก็ได้ค่ะ เดี๋ยวสาวอิมเข้ามาฉีดมันก่อนค่ะพี่น้อง มันสาวอิมน่ะงามงามค่ะพี่น้อง แต่ว่าเฮาย่างเข้ามาเบิ่งในสวนน่ะ ระหว่างร่องพี่น้อง หญ้ามันกำลังขึ้นค่ะ บางคนก็บอกว่าส่ำนี้เจ้าก็ฉีดบ่ สาวอิม มันเจ้าคือสูงแล้ว ต้องฉีดค่ะพี่น้อง เดี๋ยวถ้าหน่อยฝนตกขึ้นมานี่ หญ้าอ๊อดกับหญ้าดอกคิวพี่น้อง นี่ค่ะ ใบขนๆ อันนี้มันสิสูงขึ้นมาแบบว่าท่วมมันเลยค่ะ สวนตรงนี้โชคดีขนาดค่ะ ตอนแรกสาวอิมคิดว่าสิบ่ได้ปลูกแล้วค่ะ แต่ว่าเอื้อยสาวอิมค่ะ เพิ่นเป็นครูอยู่พู้นค่ะ จังหวัดพิจิตรพู้นพี่น้อง เพิ่นให้แม่สาวอิมเฮ็ดประมาณ 2 ไร่นี่แหละค่ะ พอได้หยอดได้เจาะพี่น้อง เพราะว่าสาวอิมบ่มีที่ค่ะ ก็คือสาวอิมบอกนั่นแหละพี่น้อง มีที่เจ้าของจริงๆ เฮ็ดสวนมันนี่ก็คือ 2 ไร่ค่ะ แล้วก็พี่สาวให้เฮ็ดอีก 2 ไร่ และก็ตรงที่พ่อสาวอิมอยู่นี่ก็ประมาณ 2 ไร่ค่ะ สวนมันทั้งหมดจริงๆ ก็ประมาณ 6-7 ไร่นี่แหละค่ะ เป็นแปลงบ่ติดกันค่ะพี่น้อง สามแปลงค่ะ กระเปาะกระแปะคือสิล่ะ พอดีน่ารัก 2 ไร่ 3 ไร่ค่ะ รวมกันสามหม่องก็ประมาณ 7 ไร่พี่น้องเอ้ย บางเทื่อเฮ็ดมันมันก็ลำบาก บ่ลำบากหยังดอกค่ะ ลำบากมันบ่ติดเดียวอยู่ล่ะพี่น้อง เฮ็ดสวนนี่แล้วแล้วบัดคือขี้คร้าน บัดนี้พี่น้องสิไปสวนใหม่อีก ก็เฮ็ดสวนนี่แล้วแล้วก็ข้ามไปอีกสวนหนึ่ง มันไกลกันเท่านั้นล่ะพี่น้อง หลังจากฉีดยาเสร็จแล้วพี่น้อง เห็นตาปุนกับยายติ๋มนอนหลับสบายสบายค่ะ แต่กี้คือบ่คิดอยากซื้อ คือพี่น้องคือบ่ฮู้จักบ่ สาวอิมก็บ่ฮู้ว่าพัดลมโซลาร์เซลล์มันสิใช้ได้ดีขนาดนี้พี่น้อง สามารถที่สิถอดสายชาร์จออก แล้วก็เอามาเปิดในไฮ่ในสวนแบบนี้ได้ค่ะ นั่งกินข้าวก็เย็นสบายพี่น้อง สาวอิมกล้ารับประกันเรื่องแบตเตอรี่นะพี่น้อง ใช้ทนจริงๆ ค่ะ พ่อสาวอิมขึ้นมาจากสวนนี่แล้วก็เปิดตลอดประมาณ 3-4 ชั่วโมงอยู่ในสวน ยังบ่มีท่าทีว่าสิหมดหรือว่าสิซ้าสิอ่อนลงเลยค่ะ เฮาสามารถชาร์จเต็มที่ไว้ แล้วก็เอามาเปิดในสวนในนาแบบบ่มีไฟฟ้าแบบไร้สายได้เลยค่ะ อันนี้สาวอิมรับประกันจริงๆ พี่น้อง ปกตินี่ชั่วโมงกว่าๆ แบตมันก็สิหมดแล้ว ตัวนี้แบตอึดแบตทนอีหลีค่ะ ตาปุนนอนเว็นขนาดค่ะพี่น้อง พัดลมก็เย็นจ้วยๆ ค่ะ ปกติท้องฟ้าบ่มีแดดอยู่พี่น้อง โคตรอ้าวค่ะ ฮ้อนอ้าวคักค่ะ มื้อนี้ได้พัดลม ตาปุนออกหลับกลนซอดๆ สาวอิมออกได้ปลุกเอา วันฉีดยาสวนมันเสร็จแล้ว พาเมือเถาะพี่น้องเอ้ย เบิ่งเอาโลดค่ะ เพิ่นพากันนอนแข่งกัน ตาปุนกับยายติ๋มเปลผัดมีอันเดียว ยายติ๋มเป็นผู้ได้นอนพื้นค่ะ ทางไปสวนมันก็ยากยากเด้อพี่น้องเอ้ย ทางไปทางมาสวนสาวอิมน่ะมันลำบากค่ะ อันนี้ฝนมันยังบ่ตกเด้ค่ะ คันฝนมันตกน่ะมื่นตะลาดตวาดตีดค่ะ สมัยสาวอิมหัดขับรถใหม่ๆ พี่น้อง บ่ฮู้จักฮอดเกียร์ 3 ค่ะพี่น้อง ขี่รถในป่านี่ขึ้นเกียร์ 3 บ่ได้พี่น้อง เกียร์ 2 ก็ไปบ่อยากได้ค่ะพี่น้อง บางเทื่อก็ไหลไปนำขี้ตมค่ะ บางเทื่อพี่น้องฝนตกแฮงได้จอดรถถิ่มไว้กลางป่ากลางโคกมันติดค่ะพี่น้อง ได้ย่างไปนอนอยู่เถียงกับตาปุนค่ะ หลายๆ คนก็หัดขับรถอยู่สนามฟุตบอลเนาะพี่น้องเนาะ เลี้ยวซ้ายเลี้ยวขวาถอยเป็นแล้วจั่งได้ขึ้นถนนใหญ่ นี่ล่ะพี่น้องถนนที่สาวอิมหัดขับรถค่ะ สมัยแต่กี้พี่น้องหัดขับรถใหม่ๆ ถามตาปุนว่าขึ้นเขาลงเขาคันใส่เกียร์ 1 แล้วมันบ่ได้ มันบ่ผ่านเฮ็ดจั่งใดพ่อ ตาปุนว่าขึ้นเขาลงเขาคันใส่เกียร์ 1 แล้วบ่ได้ มันยังติด มันยังบ่ขึ้น มันไปบ่ได้ ก็จอดถิ่มเท่านั้นแล้ว ละว่าพี่น้อง สุดเท่านั้นค่ะ เพิ่นว่า เว้าหลายก็ยาวไปเรื่อยค่ะพี่น้อง สาวอิมนี่ก็เว้าได้ ได้เบิดมื้ออีหลีเด้อค่ะ ส่วนผู้ใดเห็นพัดลมโซลาร์เซลล์แล้วพี่น้องอยากได้ เดี๋ยวสาวอิมสิแปะพิกัดไว้ให้ในอันตะกร้าหน้าคลิปเด้อค่ะพี่น้อง และก็ในคอมเมนต์ค่ะ กดเข้าไปเบิ่งก็ได้ เดี๋ยวสาวอิมสิแปะไว้ให้สองหม่องค่ะ